Yeah, 반삭맨. Yeah. 아하, 반삭맨. 노력 결실을 제일 탐색하는 순간 성공으로 도약 근성쟁이로 거듭나 부족함 없이 자랐지만 랩을 할 땐 난 박치야. 이젠 한 판은 안 남았지만 백판 도전 랩판 싹 갈았지. 내 색깔 열정과 욕심 협정과 득실 난 정말 복싱이 좋아. 원 투 잽 리듬 원 투 랩 비트 박자를 가지고 노는 것 못 참지 이기고 보는 거. 네모난 링 위에 반바지 입고 노란 글럽 끼고 오를 걸 마다하지 않아. 모든 스타일의 비트 이래변 없어 기교 메모장과 펜 스냅백 챙기고 한 스텝 뒤로 라임으로 대기를 대필어 32번째 시도 랩 조각과 박자로 리듬을 깎아 엄청난 정성 더 까지도 보답할 내가 그만둔다고 그건 바로 착각. 무엇이 될까나 뭐 누에나 난 나야. 여기 쇼프 랩 고수 참 많아. 상관 말아 나도 연랩하며 경치 올려 연랩하니 변태같이 흐름을 느끼며 all day all night 랩과 컨택하리.